벌써부터 제가 소개도 하기 전에 소리가 들립니다. 어떤 소리가? 수근수근 하는 소리가 들리기 시작합니다. 사실 우리 울산에는 자랑할 만한 것들이 정말 많습니다. 그 중에서도 이 가수를 보유했다는 것에도 자랑을 느끼지 않을 수가 없습니다. 바라만 보는 것만으로도 에너지가 느껴지고, 그리고 전국적으로 우리 울산에 활동하는 가수들과 중앙에서 활동하는 가수들의 가교 역할도 하지만, 중앙에서 수많은 가수들이 우리 울산의 이분을 많이 따르고 그리고 존경한다고 합니다. 얼마만큼 능력이 있는지 지금부터 확인해 보도록 하겠습니다. 나오기 전부터 수근수근하는 우리 수근씨와 함께 하겠습니다. 박수로 환영해 주세요. 안녕하세요. 안녕하세요. 푸른 추억 위에 그림 같은 집을 짓고 사랑하는 우리와 한 백년 살고 싶어. 다 같이 해주세요. 봄이면 씨앗 안 들려요. 여름이면 꽃이 피네. 가을이면 풍년되어 겨울이면 행복하네. 자, 신나게 하겠습니다. 살고 싶어. 봄이면 씨앗 풀려 여름이면 꽃이 피네. 가을이면 풍년 되어 겨울이면 행복하네. 멋쟁이 높은 빌딩은 시크지만 아유에 따라 사는 것도 참 멋이지만 아랫벌 조가리던 님과 함께면 나는 좋아 나는 좋아 누가 함께면 님과 함께 같이 산다며. 같이 산다며. 저 푸른 추억 위에 그림 같은 집을 짓고 사랑하는 우리와 한 백년 살고 싶어. 한 백년 살고 싶어. 한 백년 살고 싶어. 한 백년 오늘 오신 모든 분들과 살고 싶어. 제가 나오기도 전에 전부 집에 가고 없습니다. 그래서 제가 또 사랑하는 형님 몇 분, 그 다음에 우리 찐팬들 이게 답니다. 그리고 우리 울산 사장님 이 페스티벌입니까? 정나눔 콘서트입니까? 네, 아주 정이 참 넘치는 것 같습니다. 마칠 때도 안 됐는데 다들 보따리 싸서 집에 가는 건으로 너무너무 정이 넘친다 이런 생각을 해봅니다. 어떻든 여러분, 우리는 늘 순간순간을 즐기고 행복해야 된다라고 저는 생각을 하고, 다음 노래는 제 노래를 한 곡 들려드릴 건데, 우리 인생의 전후반이 있다라면 지금까지는 전반전, 지금 이 순간부터 여러분 멋진 후반전이 되시기를 진심으로 바라는 마음으로 제 노래 후반전 들려드리겠습니다. 자, 여러분 인생의 후반전을 응원합니다. 출발하겠습니다.
이제부터 시작이야 인생 후반전 앞만 보고 달리고 달려 형주마처럼 살아왔었네 늦었다고 아쉬워 마라 돌아보면 굳은 길도 나쁘지 않아 극복하면 선물이더라 행복이란 누군가가 줄 수 없잖아 내 맘속에 있는 거잖아 못생긴 마 위에 아끼지 마라 후방전이 내가 만든다 아이! 자 여러분 인생의 멋진 후반전 만드실 분들 함성 이제부터 시작이야 인생 후반전 앞만 보고 달리고 달려 형주마처럼 살아왔었네 늦었다고 아쉬워 마라 돌아보면 굳은 길도 나쁘지 않아 극복하면 선물이더라 행복이란 누군가가 줄 수 없잖아 내 맘속에 있는 거잖아 못생긴 마 위에 아끼지 마라 후반전이 내가 만든다 후반전이 내가 만든다 저녁은 해주고 나왔어요? 아유 이분들은 노란 색깔 보면 내가 눈이 더 기비지가지고 집에 계신 분 밥도 안 차려주고 여기 와가지고 수고해 좋다고 이래서 왔어 아 그래요 아유 감사합니다 근데 여러분이 수근이 좋아하는 사람들이 인생이 좀 잘 풀립니다 원래. 그래서 지금 이 시간에 집에 덜 앉아 있으신 분들은 자꾸 인생이 조금씩 꼬일 수도 있습니다 그래서 어쨌거나 여러분 우리 인생은 그렇게 길다면 길고 짧다면 짧은 인생입니다. 순간순간을 그저 행복하고 멋지게 이렇게 살아내시리라 보고 또 우리 울산 사장님들도 좀 경기가 좋아져가지고 다들 잘 먹고 잘 사는 그런 세상이 왔으면 좋겠습니다. 수근이가 멋지게 응원하겠습니다. 다음 노래는 퍼뜩퍼뜩 가야 또 여러분들도 집에 가실 거고 여기 또 주변에 지금 시스템 하고 계신 분들도 빨리 안 가도 돼. 그거는 우리 사정이고 가장 세상에 멋지고 아름다운 여러분들을 위해서 진짜로 못나고 못난 수근이가 들려드리는 노래입니다. 출발하겠습니다. 힘이 좋더냐
속귀에 경일키냐 못난 너 남속이고 사는 게 그게 좋더냐 두 다리 뻗고 천천히 자신이 나가도 참재버리시 부모 통도 들리지 않더냐 무엇이 주워먹고 그 없으신 거냐 습덩이 같은 인생아 올바르게 살라고 피 가른 척것만 속귀에 경일키냐 못난 너 뭐 수근이 팬들이 어차피 앵콜을 외쳐야 되는 상황이고 여기에 계신 세 분은 수근이 처음 보지 않습니까? 처음 보는데 괜찮아요? 간절고시에서 뵀어요. 이 두 분은 혹시 술 드셨어요? 그래서 그러지 마음에 들 수도 있습니다. 맨정신이면 절대 갑자기 이렇게 뛰어나오고 춤을 추고 이러면 못 할 건데 아이고 감사합니다. 어디 사십니까? 근처 어디 말입니까? 자동차 매매 상사에 살고 있습니까? 어디? 방구동. 멀리서 오셨네요. 방구동 꽤 멀지 않습니까? 방구동 택시 타고 오셨어요? 왜 오셨어요? 방구동 공장이요. 수거에 온다 해가지고 올해 몇 살입니까? 올해 환갑이야. 49 묵이 반말하고 이러면 안 되는데 내가 한두 살 더 묵지 싶은데 그거 따다가 수거에 온다고 이렇게 하면 안 되는데 조지는데 아닙니다. 너무너무 감사하고 고맙습니다. 여러분 즐거우십니까? 행복하신가요? 제가 시간을 끄면 끌수록 여러분들은 집에 가는 시간이 늦어진다는 걸 알면 될 것 같고 괜찮아요? 집에 안 가셔도 돼요 오늘? 안 가셔도 돼요? 신랑이 저쪽에 계신다고? 그러면 눈독 들이지 마이소. 책에 나와 있습니다. 절대로 주인이 있는 거는 건드리지 말자. 아무쪼록 즐겁고 행복한 시간 되시기를 바라고 뭐 공식적인 거는 마지막 곡인데 이제 또 주최 측에 우리 준 엔터테인먼트 사장님이 오늘 낮술을 처잡사왔는지 노래를 너무 많이 하라 해가지고 내가 지금 걱정이 대사인데 한번 들어보고 그래도 시간 관계상 해야 된다 싶으면 할 거고 안 그러면은 그냥 보따리 서서 집에 가도록 하겠습니다. 어쨌거나 공식적으로 마지막 곡입니다. 네. 그래 아시면 되고 들어보고 괜찮다 싶으면 뭐 앵콜 해도 되고 아이고 이제 그만 들어도 되겠다 싶으면 그냥 일 나가 집에 가시면 되겠습니다. 알죠? 가리니까 불붙여. 자 여러분이 아시는 노래 엮어서 불러드리겠습니다. 자 출발하겠습니다. 형! 이름마저 잊히지
MC가 올라오시면 분명히 앵콜을 유도하지 않을까 이렇게 생각합니다. 아니 아까까지만 하더라도 꼭 시기야 앵콜을 했는데 시기지도 않았는데 앵콜을 이렇게 하고 있습니다. 아주 놀라운 분들입니다. 역시 아니 아. 사투리를 참 잘 쓰시네요. 맞죠? 근데 네. 형님 보니까 이 또 우리 팬클럽들이 인물들이 다 좋으네. 아 밤에 봐서 그렇습니다. 아, 해질 네. 인물이 밤에 보면 다 이뻐 보입니다. 네, 웃고 이래 딱 춤도 추고 이래 놓으니까 다들 건강하고 막 그렇습니다. 맞죠? 아니 이틀 동안 진짜 고생 많으셨어요. 아유. 아우 세상에. 덕분에 죽는 줄 알았습니다. 그치요. 네. 아우. 아무쪼록 우리 수근 씨 보러 온 거 아니잖아. 우리 페스타 잘 되는 거 온 거잖아. 맞죠? 우리 준비 잘했죠? 우리 일단은 우리 수근 가수에게 박수 한번 보내주세요. 그리고 우리 페스타 준비한다고 수고하신 우리 울사모 회원들한테 박수. 기왕에 앵콜 받았으니까. 아우 진짜 고생 많으셨어요. 네. 형님 내가 왜 올라왔냐면 네. 기왕에 앵콜 받았는데 네. 앵콜 끝나고 인사하면 이분들 집에 가보고 없거든. 네 맞아요. 그래가 인사하러 왔습니다. 네 인사하십시오. 잘했죠, 그죠? 네. 뭐라고요? 알아십니다. 1순위입니다, 1순위. 네. 어찌됐든 간에 우리 울사모 회원들 정말 준비하느라 고생 많았는데 그보다도 우리 무대, 음량, 또 조명, 영상 그리고 카메라 감독님들 그리고 우리 실시간 중계까지 해주고 있는 우리 아영TV 우리 감독님까지도 모두 수고하셨지 않습니까? 박수 한번 힘차게 부탁드립니다. 네. MC 욕 봤죠? 우리 수근 이름은 잘 아는데 MC 이름을 잘 모릅니다. 네. 저는 이름이 차재민입니다. 네. 어쨌거나 여러분들 마지막 노래에 힘차게 신나게 노시고 저는 지금까지 진행의 MC 차재민이었습니다. 우리 재민 MC에게 힘찬 박수 한번 주십시오. 아주 울산을 대표하는 MC이지만 또 아주 그 인간성이 좋은 그런 친구입니다. 앞으로도 계속 승승장구하시기를 진심으로 네, 바랍니다. 고맙습니다. 고생 많으셨습니다. 자 그러면 마지막까지 잘 부탁드리겠습니다. 네, 열심히 살겠습니다. 자 여러분 함께 놀아보시죠. 이제 마지막 곡이니까 앉아있지 말고 전체 일어서 자 일어나서 함께 즐겨보도록 하겠습니다. 자 함께 하시죠. 여러분들 음악 주세요. 갑니다. 몰래 기다리다 가슴만 태우는 사람 어제 기다림에 온이 외로운 그리 내 지쳐진 인생을 이렇게 살아가고 인연을 맺으면 차라리 저 멀리는 미워졌다고 할 수 있나요? 행여나 찾아올까 가슴이 사랑을 잊지 못해 그녀로 만나요 그늘 놓을 순 없어 만나면 뭐야 갈까요?
없어 사랑 너와 나 운명인 거야. 마무리. 너와 나 운명인 거야. 감사합니다. 고맙습니다. 행복하십시오. 수근이었습니다. 네, 고맙습니다. 가수 수근 씨의 공연까지 함께 만나보셨습니다.